सीबीडी इंडिया वर्सेस ऑस्ट्रेलिया फर्स्ट ओडीए मैच की मेगा जीएल टीम सेलेक्ट एट द सेम टाइम कंप्लीट प्लेयर टू प्लेयर एनालिसिस तो पाटू पिच रिपोर्ट अंड इंपॉर्टेंट स्टैट्स एक्सप्लेन मैच की अंड एट द सेम टाइम ग्रैंड लीग टीम्स क्रिएट इदे वीडियो लो। सो कंपलसरी वीडियो ने एंड वरकू चूडा ट्रई ची। सो फर्स्ट आफ् आल इक चूसक इधी मन की थ्री मैच ओडीए सीरीज मन की वर्ल्ड कप मुझे इंडिया वर्सेस ऑस्ट्रेलिया की उ थ्री मैच ओडीए सीरीज इंत फस्ट टू ओडीए की मैं इंडियन स्क्वाड मेन प्लेयर्स की सीनियर प्लेयर्स की रेस्ट इच्छर अंड लास्ट ओडीए मैच मतलब कंप्लीट टीम आड़े अवकाश होना। सो इक मन की आस्ट्रेलिया चूसक आस्ट्रेलिया कंप्लीट फुल कैपासीटी तो वस्तार को मंदिर सीनियर बौलर्स के अच्छे रेस्ट अव जरिए इंजरी कंसर्न द्वारा काकपोते आस्ट्रेलिया फुल स्क्वाड तो वस्तु। सो इक मन की चूसक पिच अने मन की मोहाली जरबोतना पंजाब असोसिएशन स्टेडियम। सो इत कंप्लीट कुछ इंडियन पिचेस की कुछ डिफरेंट उ कदा मन की अंत पेसर्स की कुछ बा सपोर्ट ऑब्वियस मन की इंडिया अंत मन की गुर्त रहा स्पिन्न का मोहाली कुछ फ्लैट ट्रैक कुछ पेसर्स के अच्छे सपोर्ट अंड एवरेज स्कोर 280 रन मन की मध्य चला मैच वर्ष कारण चला पोतना कदा का मैच के मन की एला वर्ष प्रॉब्लम लेदन मैक्सिमम मैच कंप्लीट फुल जो। सो इक मन की जगह मैचेस 25 मैच जरग्न जरिए अन्ट। सो अंदर 15 मैच एवर फस्ट बैटिंग से वाले विन जी। सो एवर टॉस विनारो कंपलसरी फस्ट बैटिंग एचुकने ऐसा अंड आस्ट्रेलिया की पिच में चला मंच रिकॉर्ड होना 7 ओडीए मैच आड़ी अंदर 6 मैच गेलि मैच मतलब ओडिपो जरिंद मोहाली ग्रउंड आस्ट्रेलिया चाल मंच रिकॉर्ड हो। सो इक चूस यह मैच एवर विनारो। सो ई मैच एवर विनारे चाला अंत चाला डिफिकल्ट एंकंटे इकड़ बोथ टीम्स चाला स्ट्रांग कनबड़ता है। इंडिया अच्छे मन की मेन प्लेयर्स की रेस्ट इच्छा सर टीम अच्छे चाला बैलेंस्ड कनबड़ती। सो द सेम टाइम मन की चूसक ऑस्ट्रेलिया की इदे पिच मीद मंच रिकॉर्ड हो। सो मन की मैच विनवे टॉस मन की इंपॉर्टेंट अवकाश निजें चपाले ऑस्ट्रेलिया के अच्छे कुछ चांसेस एक्वनाएम। सो एंकंटे मन की हेजलवुड उन्ना दाने तरवा मन की कमेंट्स उन्ट अंड जंपा उन्ना अंड चाला अंटे चाला हाई क्वालिटी बैट्समैन्स अंड ऑलराउंडर्स उन्नारन्नमाट ऑस्ट्रेलिया की। सो దాని తర్వాత ఇక్కడ చూసుకున్నట్లయితే కంప్లీట్ గా ఇప్పుడు మనం మన టీజి సాఫ్ట్‌వేర్ యూస్ చేసుకొని గ్రాండ్ లీగ్ విన్నింగ్ టీమ్స్ క్రియేట్ చేసుకుందాం। దానికంటే ముందు ఎవరైతే మన టెలిగ్రామ్ ఛానల్ జాయిన్ అవ్వలేదో కంపల్సరీగా జాయిన్ అవ్వడానికి ట్రై చేయండి। ఇక్కడ చూసుకున్నట్లయితే మన యూజర్ నిన్న 45,000 రూపాయస్ గెలుచుకున్నాడన్నమాట। చూసుకున్నట్లయితే ఫస్ట్ ర్యాంక్ వచ్చింది కదా ఇక్కడ। సో ఇది ఒక మినీ జీఎల్ లో ఫస్ట్ ర్యాంక్ రావడం జరిగింది। 45,000 రూపాయస్ గెలుచుకున్నాడు। సో చూసుకోవచ్చు ఇక్కడ 45,000 రూపాయస్ మన లోగో కూడా పెట్టించామన్నమాట మన ఆ యూజర్ తోటి। సో చూసుకోవచ్చు మీరు మీ డ్రీమ్ లోన్ లో కూడా మీరు చూసుకోవచ్చన్నమాట కావాలతే వెళ్ళి। సో ఇక్కడ చూసుకోవచ్చు ఇదే టీం అన్నమాట 782.5 పాయింట్స్ మన టీజి సాఫ్ట్‌వేర్ లో వచ్చిన టీం ని చూసి జాయిన్ అవడం జరిగింది। సో సేమ్ టీము సో చాలా అమౌంట్ అయితే విన్ అవడం జరిగింది కదా। సో అలా इदोकटेने कादु ग्रैंड लीग विनिंग टीम्स अने कादु मन की फैंटसी रिलेटेड स्मॉल लीग टीम्स टिप्स अंड ग्रैंड लीग टिप्स मन की फ्री कावालनुकुंटे मन टीजी सॉफ्टवेयर चैनल चानवडं ट्रई चेयंडि। लिंक अनेदि डिस्क्रिप्शन बॉक्स लो प्रोवाइड चेशानु। सो मैटर लोकि वेल्लिपोदां। सो मैटर लोकि वेल्लिपोते मन इक्कड मन टीजी सॉफ्टवेयर लोकि इप्पुडु टीम्स क्रियेट चेसुकुंदां अन्नमाट। सो इक चाला मैचेस उन्नाई कदा क्रिकेट फुटबॉल बास्केटबॉल कबड्डी की वर्ल्ड कप वस्तु अंड सॉफ्टवेयर अने चाला पावरफुल सॉफ्टवेयर अन्नमाट ग्रैंड लीग विन अवडानिकी एंदुकंटे मन की चाला अंटे चाला मंची स्ट्रैटजीस अन्नमाट ग्रैंड लीग विन अवडानिकी प्रूवन स्ट्रैटजीस अन्नी मन सॉफ्टवेयर लो उंटाई। सो మీ గనుక ఒకవేళ ఇంట్రెస్ట్ ఉంటే 159 రూపాయస్ అన్నమాట మంత్కి కంప్లీట్ 1 మంత్ అవైలబుల్గా ఉంటుంది 159 రూపాయస్కి చాలా బడ్జెట్ ఫ్రెండ్లీ సాఫ్ట్వేర్ అండ్ చాలా పవర్ఫుల్ సాఫ్ట్వేర్ కూడా। సో ఇప్పుడు మ్యాటర్లోకి వెళ్ళిపోతే ఇండియా వర్సెస్ ఆస్ట్రేలియా మీద క్లిక్ చేస్తున్నాను। క్లిక్ చేసిన తర్వాత ఇక్కడ టీమ్ జనరల్ మీద క్లిక్ చేస్తాను। సో క్లిక్ చేసిన తర్వాత ఇక్కడ వికెట్ కీపర్ సెక్షన్లో చూసుకున్నట్లయితే కేఎల్ రాహుల్ అండ్ ఇషాన్ కిషన్ అండ్ అలెక్స్ క్యారీ। సో ఇక్కడ కేఎల్ రాహుల్ విషయానికి వస్తే కేఎల్ రాహుల్ మనకి ఈ మ్యాచ్కి కెప్టెన్ అన్నమాట ఇండియాకి అండ్ కెప్టెన్గా కేఎల్ రాహుల్కి మంచి రికార్డ్ లేదు అట్ ద సేమ్ इंडिविजुअल परफॉर्मेंस कैप्टन अगर अंत मंची रिकॉर्ड लेदन्नमाट। बैटिंग विषयानिकि शुभमन गिल श्रेयस अय्यर उन्नारन्नमाट मन की श्रेयस अय्यर मैच की फिट अनि चेप्पि मन की इनफर्मेशन वच्चिंदि। सो कंपलसरी मैच आड़े अवकाश उंदन्नमाट 2 डाउन गानी 3 डाउन गानी।
సో దాని తర్వాత రుతురాజ్ గైక్వాడ్ని ఆడించే అవకాశం తక్కువ, అండ్ సూర్యకుమార్ యాదవ్ని కంపల్సరీగా ఆడిస్తారు. అండ్ ఇక్కడ తిలక్ వర్మని కూడా ఛాన్స్ ఇచ్చే అవకాశం ఉందన్నమాట. అది మనకి చెప్పలేం కాకపోతే తిలక్ వర్మ స్పిన్ కూడా బౌలింగ్ పార్ట్ టైం బౌలింగ్ కూడా వేస్తున్నాడు కాబట్టి కొంచెం ఛాన్స్ ఇవ్వచ్చు. సో తిలక్ వర్మని కూడా సెలెక్ట్ చేసుకుందాం. అండ్ ఇక్కడ ఆస్ట్రేలియాకి చూసుకున్నట్లయితే స్ట్రైట్ ఫార్వర్డ్ అన్నమాట మిచెల్ మార్ష్, డేవిడ్ వార్నర్ అండ్ స్టీవ్ స్మిత్ అండ్ లబిషేనా. సో మనకి చూసుకున్నట్లయితే మిచెల్ మార్ష్ అయితే ఫామ్లో ఉన్నాడు, కానీ మరీ అంత హిట్ అండ్ మిస్ ప్లేయర్లా బ్యాటింగ్ చేస్తాడు కదా తెలిసిందే. కాకపోతే డేవిడ్ వార్నర్ మంచి ఫామ్లో ఉన్నాడు అన్నమాట. ఇక్కడ సౌత్ ఆఫ్రికా మీద చాలా మంచి పెర్ఫార్మెన్స్ చేశాడు. అండ్ స్టీవ్ స్మిత్ అయితే చాలా గ్యాప్ తర్వాత ఆడుతున్నాడు. అండ్ మానస్ లబిషేనా కూడా మనకి సౌత్ ఆఫ్రికా మీద మంచి ఫామ్లో ఉన్నాడు అన్నమాట. సో మనకి ఇక్కడ డేవిడ్ వార్నర్ అండ్ మానస్ లబిషేన్ ఫామే మనకి ఆస్ట్రేలియా ఈ మ్యాచ్కి ఫేవరెట్ అని చెప్పి మనం చెప్పుకోవచ్చు. వాళ్ళిద్దరూ చాలా బాగా పెర్ఫామ్ చేస్తున్నారు. అండ్ డేవిడ్ వార్నర్కి ఇండియాలో ఎంత మంచి రికార్డ్ ఉందో మన అందరికీ తెలిసిందే. సో ఇక్కడ ఆల్రౌండర్స్లో చూసుకున్నట్లయితే రవిచంద్రన్ అశ్విన్, రవీంద్ర జడేజా అండ్ మ్యాక్స్వెల్ ఈ మ్యాచ్కి రెస్ట్, అండ్ మార్కస్ స్టాయినిస్, క్రిస్ గ్రీన్, క్యామరన్ గ్రీన్ అండ్ షీన్ అబట్. సో మొత్తం ఇక్కడ 5 ఆల్రౌండర్స్ ఉన్నారు కదా. సో 5 ఆల్రౌండర్స్ చాలా మంచి ఆల్రౌండర్స్ అన్నమాట. ఆస్ట్రేలియా మన ఇండియా నుంచి కూడా మంచి ఎక్స్పీరియన్స్డ్ ఆల్రౌండర్స్ ఉన్నారు. ఆస్ట్రేలియా చూసుకున్నట్లయితే మార్కస్ స్టాయినిస్, క్యామరన్ గ్రీన్ అండ్ సీన్ అబట్. సో వీళ్ళ ముగ్గురు బౌలింగ్ వేసే అవకాశం ఉందన్నమాట. మార్కస్ స్టాయినిస్ కంపల్సరీగా 6 or 8 అవర్స్ వేస్తాడు, అండ్ సీన్ అబట్ కూడా కంపల్సరీగా 8 to 10 అవర్స్ వేసే అవకాశం ఉంది. అండ్ క్యామరన్ గ్రీన్ అయితే మనకి ఇండియాలో మంచి రికార్డ్ ఉంది కాబట్టి మనం తీసుకునే అవకాశం ఉంది. మంచి ప్లేయరే, అండ్ బౌలింగ్ కూడా 3 to 5 అవర్స్ వేసే అవకాశం ఉందన్నమాట. సో ఇక్కడ మెయిన్గా ఆస్ట్రేలియాకి ప్రాబ్లం ఏంటంటే స్పిన్నర్స్ వేసేవాళ్ళు లేరు అన్నమాట. ఇప్పుడు మనకి ఈ మ్యాచ్కి అయితే ఎక్కువ అందరూ ఫాస్ట్ బౌలింగ్ ఆల్రౌండర్స్ ఉన్నారు, కానీ స్పిన్నింగ్ ఆల్రౌండర్స్ లేరు మ్యాక్సిమం. ఒకవేళ మనకి జంపా ఉన్నాడు మనకి ఆస్ట్రేలియా నుంచి బౌలర్స్లో స్పిన్నింగ్ నుంచి. సో జంపాకు తోడుగా మనకి మానస్ లబిషేనా స్పిన్ బౌలింగ్ వేసే అవకాశం ఉందన్నమాట. ఎందుకంటే ట్రావిస్ హెడ్ కూడా మనకి ఇంజురీ కారణంగా అవైలబుల్గా లేడు. సో బౌలింగ్లో చూసుకున్నట్లయితే మహమ్మద్ సిరాజ్, షార్దుల్ ఠాకూర్, జస్ప్రీత్ బుమ్రా అండ్ జంపా. అండ్ నాకు తెలిసి స్వాదుల్ ఠాకూర్ ప్లేస్లో మహమ్మద్ షమీని తీసుకునే అవకాశం ఉందన్నమాట. ఎందుకంటే ఆల్రెడీ బ్యాటింగ్ డెప్త్ అయితే ఉంది కదా మనకి. రవిచంద్రన్ అశ్విన్ కూడా మంచి బ్యాట్స్మెన్ కాబట్టి ఇక్కడ మనకి స్వాదుల్ ఠాకూర్ నన్న లేకపోతే మహమ్మద్ షమీన్ అన్న తీసుకునే అవకాశం ఉంది. అండ్ ఇక్కడ జంపా అండ్ ప్యాట్ కమిన్స్ అండ్ హెజిల్వుడ్. సో మొత్తం 11 ప్లేస్ సెలెక్ట్ చేసుకున్నాం కదా. సో దాని తర్వాత కంటిన్యూ చేస్తాను. సో కంటిన్యూ చేసిన తర్వాత అడ్వాన్స్ జనరేషన్ సెక్షన్ యూస్ చేసుకుందాం. సో దాని తర్వాత ఇక్కడ వికెట్ కీప్ ఫిక్స్డ్ ప్లేయర్స్ సెక్షన్ చూసుకోండి. ఫిక్స్డ్ ప్లేయర్స్ సెక్షన్ అంటే ఇక్కడ ఏ ప్లేయర్ని అయితే సెలెక్ట్ చేస్తామో ఆ ప్లేయర్ ప్రతి టీంలోనే ఉంటాడన్నమాట. సో ఇక్కడ శుభ్మన్ గిల్ మంచి ఫామ్లో ఉన్నాడన్నమాట, ఫిక్స్డ్ ప్లేయర్కి మంచి ఆప్షన్. అండ్ మానస్ లబిషేనా కూడా మనకి 3 to 4 అవర్స్ వేస్తాడు, అండ్ సూపర్ ఫామ్లో ఉన్నాడన్నమాట, మంచి క్వాలిటీ ప్లేయర్. సో వీళ్ళిద్దరూ మంచి ఫిక్స్డ్ ప్లేయర్స్ అయ్యే అవకాశం ఉందన్నమాట ఈ మ్యాచ్కి. సో దాని తర్వాత ఇక్కడ ఆల్రౌండర్స్లో ఎవరినైనా ఫిక్స్ చేసుకోవాలనుకుంటే రవీంద్ర జడేజాని ఫిక్స్ చేసుకోవచ్చు, లేకపోతే ఇక్కడ బౌలర్స్లో చూసుకున్నట్లయితే హెజిల్వుడ్ని ఫిక్స్ చేసుకోవచ్చు అన్నమాట. హెజిల్వుడ్ చాలా క్వాలిటీ బౌలర్. సో దాని తర్వాత ఇక్కడ ఫిక్స్డ్ ప్లేయర్స్ చూసుకోవచ్చు హెజిల్వుడ్, మానస్ లబిషేన్ అండ్ శుభ్మన్ గిల్. దాని తర్వాత ఇక్కడ మీరు కావాలితే మహమ్మద్ సిరాజ్నైనా చేసుకోవచ్చు, లేకపోతే బుమ్రానైనా ఫిక్స్ చేసుకోవచ్చు, లేకపోతే రవీంద్ర జడేజాని కూడా ఫిక్స్ చేసుకోవచ్చు అన్నమాట, అది మీ ఇష్టం. సో వీళ్ళందరూ మంచి ఆప్షన్స్. హెజిల్వుడ్ చాలా మంచి ఆప్షన్, లబిషేన్ మంచి ఆప్షన్, శుభ్మన్ గిల్ మంచి ఆప్షన్. దాని తర్వాత వేరే వాళ్ళు ఆప్షన్ చెప్పాలనుకుంటే మాత్రం ఇక్కడ మహమ్మద్ సిరాజ్ మంచి ఫామ్లో ఉన్నాడు కాబట్టి తీసుకోవచ్చు, లేకపోతే ఇక్కడ రవీంద్ర జడేజాని కూడా ఫిక్స్ చేసుకోవచ్చు. సో నేను రవీంద్ర జడేజాని ఫిక్స్ చేసుకోమని చెప్తానమాట, బ్యాటింగ్ కూడా బ్యాకప్ ఉంటుంది కాబట్టి. సో రవీంద్ర జడేజా, జోష్ హెజిల్వుడ్ అండ్ శుభ్మన్ గిల్, మానస్ లబిషేన్. సో వీళ్ళన్నమాట. దాని తర్వాత కంటిన్యూ చేద్దాం. సో కంటిన్యూ చేసిన తర్వాత ఇక్కడ కెప్టెన్ ప్లేయర్స్ చూసుకున్నట్లయితే, సో కెప్టెన్ ప్లేయర్స్ తక్కువ మందిని చెప్పాలనుకుంటే హెజిల్వుడ్ అండ్ దాని తర్వాత మానస్ లబిషేన్, డేవిడ్ వార్నర్ అండ్ శుభ్మన్ గిల్. సో వీళ్ళు 4 సేఫ్ ఆప్షన్స్ అన్నమాట కెప్టెన్ ప్లేయర్స్కి. దాని తర్వాత మీరు ఎక్స్ట్రాగా సెలెక్ట్ చేసుకోవాలనుకుంటే మాత్రం ఇక్కడ మీరు రవీంద్ర జడేజాని సెలెక్ట్ చేసుకోవచ్చు దాని తర్వాత. సో వీళ్ళనమాట మనకి సేఫ్ కెప్టెన్ ప్లేయర్స్. మిచెల్ మార్ష్ అయితే బౌలింగ్ వేయట్లేదు, సో కెప్టెన్ అయ్యేంత ఛాన్స్ అయితే తక్కువ ఉందని చెప్తాను బౌలింగ్ వేయకపోవడం వల్ల. సో ఓన్లీ బ్యాటింగ్ అవుటే చేస్తాడు. సో మంచి ప్లేయరే, క్వాలిటీ ప్లేయరే, కాకపోతే కెప్టెన్ అనేది మీ ఇష్టం అన్నమాట. రిస్క్ తీసుకుంటే తీసుకోవచ్చు, లేకపోతే లేదు. కొంచెం మంచి ఎక్కువ ఛాన్సెస్ కావాలనుకుంటే మాత్రం విన్ అవ్వడానికి కెప్టెన్స్ని వైస్ కెప్టెన్స్ని తక్కువ పెట్టుకొని ఆరే టీమ్స్ ఎక్కువ క్రియేట్ చేసుకోండి. సో ఇక్కడ రవీంద్ర జడేజాని కెప్టెన్లో పెట్టుకుంటూ పెట్టుకోవచ్చు, లేకపోతే లేదన్నమాట. సో వీళ్ళన్నమాట మన కెప్టెన్ ప్లేయర్స్ కంటిన్యూ చేద్దాం. సో వైస్ కెప్టెన్ చూసుకున్నట్లయితే శుభ్మన్ గిల్, దాని తర్వాత మిచెల్ మార్ష్, డేవిడ్ వార్నర్, మానస్ లబిషేన్, స్టీవ్ స్మిత్. కొంచెం మంచి ప్లేయర్స్ అందరినీ ఇక్కడ వైస్ కెప్టెన్ లిస్ట్లో పెట్టుకోండి. సో రవీంద్ర జడేజా,
దాని తర్వాత మార్కస్ టాయినిస్, మహమ్మద్ సిరాజ్, బుమ్రా, జంపా, ప్యాట్ కమిన్స్ అండ్ హెజిల్వుడ్. సో మొత్తం ఇలా అందరినీ సెలెక్ట్ చేసుకుందాం, కంటిన్యూ చేద్దాం. సో కంటిన్యూ చేసిన తర్వాత ఈ మ్యాచ్ అయితే బోత్ టీమ్స్ ఈక్వల్ ఛాన్సెస్ ఉన్నాయన్నమాట. 5-6 and 6-5 సెలెక్ట్ చేసుకోండి, కంటిన్యూ చేద్దాం. సో కంటిన్యూ చేసిన తర్వాత స్కిప్ చేసేయండి. సో స్కిప్ చేసిన తర్వాత అక్కడ 86-90 పెట్టుకోండి, 86-90 పెట్టుకోండి, కంటిన్యూ చేద్దాం. సో కంటిన్యూ చేసిన తర్వాత ఇక్కడ కాంబినేషన్స్ చూసుకుంటే మనకి 1-4-2-4 అండ్ 1-4-3-3, 1-3-3-4 అండ్ దాని తర్వాత 2-3-3-3. సో ఈ కాంబినేషన్స్, ఇవి ఈ 4 కాంబినేషన్స్ చాలా మంచి కాంబినేషన్స్ అన్నమాట ఈ మ్యాచ్కి. సో ఇవి సెలెక్ట్ చేసుకోండి, కంటిన్యూ చేద్దాం. సో కంటిన్యూ చేసిన తర్వాత వాంట్ టు యాడ్ మోర్ స్ట్రాటజీ స్పెసిఫిక్ క్లిక్ హియర్ మే క్లిక్ చేయండి. సో ఇక్కడ మనకి రోల్ ఫ్రీక్వెన్సీ అంటే వికెట్ కీపర్ నుంచి ఎంతమంది కావాలి ఇండియా నుంచి అండ్ ఎంతమంది ఆస్ట్రేలియా నుంచి కావాలి వికెట్ కీపర్ నుంచి అన్నట్టు అన్నమాట. మనకి ఇండియా నుంచి అయితే ఇద్దరు వికెట్ కీపర్స్ ఉన్నారు కదా. సో 0-1-2, సో 0-1-2 అంటే దాని అర్థం ఏంటంటే నాకు ఎవరు ఒక వికెట్ కీపర్ కూడా, సారీ వికెట్ కీపర్ కూడా రాకపోయినా పర్లేదు, ఒకడు వచ్చినా పర్లేదు, ఇద్దరు వచ్చినా పర్లేదు అన్నట్టు అన్నమాట. సో ఇక్కడ ఆస్ట్రేలియా నుంచి కూడా ఎవరు రాకపోయినా పర్లేదు, ఒకరు వచ్చినా పర్లేదు, అంటే ఒక టీంలో ఒక వికెట్ కీపర్ ఆస్ట్రేలియా నుంచైనా రావచ్చు, ఇండియా నుంచైనా రావచ్చు అన్నట్టు అన్నమాట. అదే నేను సో 0 తీసేసి 1-2 సెలెక్ట్ చేశాను అనుకోండి, దాని అర్థం ఏంటంటే అప్పుడే మినిమం ఒక వికెట్ కీపర్ వస్తాడన్నమాట ప్రతి టీంలోని ఇండియా నుంచి. సో ఇక్కడ 0-1 అంటే ఒక వికెట్ కీపర్ రావచ్చు రాకపోవచ్చు అన్నమాట ఆ టీంలో ఆస్ట్రేలియా నుంచి అన్నట్టు అన్నమాట. సో నేనైతే ఫస్ట్ నేను ఎలా సెలెక్ట్ చేసుకున్నా అలా సెలెక్ట్ చేసుకోండి, మీరు కన్ఫ్యూజన్ పడకుండా 0-1. దాని తర్వాత బ్యాటింగ్లో చూసుకున్నట్లయితే 1-2-3, దాని తర్వాత ఇక్కడ కూడా 1-2-3 సెలెక్ట్ చేసుకోండి. సో 1-2-3-1-2-3. దాని తర్వాత ఆల్రౌండర్స్లో చూసుకున్నట్లయితే మనకి 1-2 సెలెక్ట్ చేసుకుని అండ్ ఆల్రౌండర్స్లో ఇక్కడ చూసుకున్నట్లయితే ఇక్కడ కూడా 1-2 సెలెక్ట్ చేసుకోండి. సో 1-2-1-2. దాని తర్వాత బౌలర్స్లో చూసుకున్నట్లయితే 1-2-3, దాని తర్వాత ఇక్కడ కూడా 1-2-3 సెలెక్ట్ చేసుకోండి. సో ఇలాగ మీరు ఈ స్క్రీన్ షాట్ అనేది తీసుకోవచ్చు అన్నమాట. దాని తర్వాత కంటిన్యూ చేస్తాను. సో కంటిన్యూ చేసిన తర్వాత మీకు ఇక్కడ నెంబర్ ఆఫ్ టీమ్స్ బేస్లో 12 టీమ్స్ క్రియేట్ చేసుకుంటాం. సో ఇక్కడ చూసుకున్నట్లయితే మనం ఏవైతే టీమ్స్ క్రియేట్ చేస్తాం ఇవన్నీ చాలా హై క్వాలిటీ టీమ్స్ అన్నమాట. మీకు కనుక మన టీజీ సాఫ్ట్వేర్ లేకపోతే 159 రూపీస్కి మంత్కి చాలా మంచి సాఫ్ట్వేరు. సో ఇక్కడ చూసుకోవచ్చు అన్నమాట. మీరు కావాలంటే ఈ మ్యాచ్కి 5 బ్యాట్స్మెన్స్ ఉన్న కాంబినేషన్ కూడా ట్రై చేయొచ్చు. మ్యాక్సిమం 4 or 3 బ్యాట్స్మెన్స్ వచ్చే ఛాన్స్ ఉందని చెప్పి నేను ప్రెడిక్ట్ చేస్తున్నాను డ్రీమ్ టీంలోకి ఈ మ్యాచ్కి. సో మీకు వీడియో నచ్చితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్, కన్సిడర్ సబ్స్క్రైబింగ్. స్టే హార్డ్, స్టే ఇన్ ఫైట్.